వాక్యాన్ని విందాం. ఈస్ట్ గోదావరి జిల్లా జడ్మేడపాడు నుండి దేవుని సేవకులు బి సత్యవంతులు గారు దేవుని వాక్యాన్ని అందిస్తారు. మనం శ్రద్ధగా విని మేలుకొందాం. ప్రభునందు ప్రియులారా, మొదటిగా దేవునికి స్తోత్రములు. ప్రభునామములో కనెక్ట్ అయిన మిమ్మల్ని అందరినీ అభినందిస్తూ నా ప్రోగ్రాంలో కొంత మార్పు కలిగించారు. నేను ఆదివారం మాట్లాడేవాడు కానీ బుధవారం మాట్లాడేవాడు శ్రీకాంత్ ఫోన్ చేసి చెప్పారు. అంచేత ఈ రాత్రి ఏమైనా వాక్య సందేశం ఇవ్వడానికి ప్రభు ఇచ్చిన అవకాశం కొరకు నేను చాలా సంతోషిస్తూ, నన్ను ప్రేమతో ఆహ్వానిస్తున్నటువంటి ఈ టీం షదర్క్ మేషక్ అబెద్నెగోలాగా శ్రీకాంత్ గారు, బన్వాస్ గారు, శామ్యుల్ జాన్ గారు ఈ కార్యక్రమానికి నన్ను ఆహ్వానిస్తున్నందుకు నేను సంతోషిస్తూ వారిని అభినందిస్తూ ఉన్నాను. కరెక్ట్ అయిన వారు చాలా మంది, వాక్యం ఎరిగిన వారు ఉన్నారు. నేను గతం వరకు అంటే జూలై వరకు పేతురు మొదటి పత్రికలో విశ్వాసులకు ఉన్న 7 పేర్లు 7 పోలికలు చెప్పాను. ముగించబడింది. యోధా పత్రిక మాట్లాడాలనే సమయంలో మీకు కొంచెం ఆదివారం కాదనుకుని వేరే రోజు మీకు నిర్ణయించడం జరిగిందని చెప్పినప్పుడు నేను కొంత ఆలోచనలో పడ్డాను. సరే, ప్రభు చెప్పమైతే యోధా పత్రిక తర్వాత 15-14 వర్తమానాలు వస్తాయి. అయితే 1-2 వర్తమానాలు తిమోతికి రాసిన మొదటి పత్రిక 6వ అధ్యాయం తిమోతికి రాసిన మొదటి పత్రిక 6వ అధ్యాయం 11వ వచనాన్ని నేను చదువుతున్నాను. అందరూ అన్మ్యూట్ చేసుకోండి, వీడియో ఆన్ చేసుకుని ఉంచండి. బైబిల్ చదవగలిగిన వారి సహోదరులు ఎవరైనా చదివి నాకు సహాయం చేయండి. ప్రస్తుతం నేను చదువుతాను మొదటిసారి. తిమోతికి రాసిన మొదటి పత్రిక 6వ అధ్యాయం 11వ వచనం. దైవజనుడా నీవైతే వీటిని విసర్జించి నీతిని, భక్తిని, విశ్వాసమును, ప్రేమను, ఓర్పును, సాత్వికమును సంపాదించుకున్నటకు ప్రయాసపడదు. విశ్వాస సంబంధమైన మంచి పోరాడము, నిత్యోద్యోగమును చేపట్టము. దాని పొందుటకు నీవు పిలువబడి అనేక సాక్షుల ఎదుట మంచి ఒప్పుకొంటివి. ప్రభు తన దివ్యవాక్యాన్ని మన కొరకు దీవించుగాక. నేను కూడా ఒక మాట చెప్పి ప్రార్థన చేసిన తర్వాత ధ్యానాన్ని మనం కొనసాగిద్దాం. మహాపరిశుద్ధుడును మహోన్నతుడైన ప్రియమైన పరలోకపు తండ్రి, మీ కుమారుడు మా ప్రభు యేసుక్రీస్తు నామములో శ్రీమంతుడు దేవ, ఈ సాయంకాలం మీ సన్నిధిలో చేరి మిమ్మల్ని ఘనపరుచుకొని కమ్మని కీర్తనల ద్వారా ప్రార్థించుకొని వాక్యం ధ్యానించుకునే అవకాశం మాకు ఇచ్చినందుకు స్తోత్రములు. మేము అపాత్రులనైనా, అయోగ్యులు, అగ్నిగుండానికి పోవలసిన వాళ్ళు కానీ యేసు ప్రభువును ప్రేమించి మాకు రక్షణ దయచేసి, విడుదల విమోచన దయచేసి, ఉచితంగా నీతిమంతులుగా చేసి, మీ ఆత్మను మాలోనికి పంపించి మమ్మల్ని మీ నివాస స్థలముగా చేసుకున్నందుకు దేవా మీకు స్తోత్రములు, వందనాలు చెల్లిస్తున్నాం. ఏమిచ్చి మీ రుణం తీర్చుకోగలమనైనా పరలోకం మాకు ఇచ్చారు, నరకం తప్పించారు. యేసు ప్రభువులో మీరు మాకు ఇచ్చిన ప్రతి దీవెన కొరకు స్తోత్రం చెల్లిస్తూ మరి బలహీన సేవకుడి పక్షంగా మాట్లాడబోతూ ఉన్నాను. నేను కనబడకుండా చేయండి తండ్రి, మీరు కనబడండి, మీ కుమారుడు కనపరచండి, నీ వాక్యాన్ని హెచ్చరించండి నాయన. ఈ బుధవారం బుద్ధివాక్యం, ప్రభువా జ్ఞానవాక్యం, నీ వాక్యం ద్వారా మేము పొందడానికి సహాయం చేయమని, మీ కుమారుని మహిమపరచుకోమని, మా హృదయాలను సిద్ధపరచమని, సాంకేతిక లోపం లేకుండా, నెట్వర్క్ ప్రాబ్లం లేకుండా చేయమని యేసుక్రీస్తు ప్రభు నామములో ప్రార్థించి వేడుకుంటున్నాం తండ్రి,
ఆమేన్. ప్రభునందు ప్రియులారా, మనం దేవుని వాక్యములో తిమోతికి రాసిన మొదటి పత్రిక 6వ అధ్యాయం 11వ వచనాన్ని ఈ సాయంకాల ధ్యానానికి మనం ఆధారంగా చదువుకున్నాం. ఒక వృద్ధుడు ఒక యవనస్తునికి రాసినటువంటి శ్రేష్టమైన ఉత్తరం. ఒక వృద్ధుడు ఒక యవనస్తునికి రాసిన శ్రేష్టమైన ఉత్తరం. ఇందులో 3 ముక్కలు మీరు పట్టుకుంటారా? 3 ముక్కలు. ఒకటి, పారిపో అనేది ఎక్కడుంది అంటే విసర్జించు అనే దాని దగ్గర ఫుట్ నోట్లో పాద సూచికలో 1 అంకి వేసి మూల భాషలో విడిచి పారిపో. ఎవరు పారిపోవాలి? ఎక్కడి నుండి పారిపోవాలి? వాక్యములో విందాం. నంబర్ 1 పారిపో. 2 12వ వచనములో లేక 11 చివరిలో ప్రయాసపడు. 12వ వచనంలో పోరాడు. ఒకటి పారిపో, 2 ప్రయాసపడు, 3 పోరాడు. ఈ 2 వచనాల్లో 3 ముఖ్యమైన మాటలు మనం చదువుకున్న ఈ మాటల యొక్క గాంభీర్యత ఎంతో శ్రేష్టమైంది. ప్రభు మనకు అనుగ్రహించిన కొలది ఇందులో నుండి కొంత ధ్యానాన్ని మనం కొనసాగిద్దాం, మనస్సును సిద్ధపరచుకుందాం. మీకు చాలాసార్లు నేను ఏం చెప్తున్నానంటే, నేస్మృతిగా చెప్పిన మాట చెప్తున్నాను, నా సొంత మాట. ఇర్మియా గ్రంథం 7వ అధ్యాయంలో, పాత నిబంధన గ్రంథంలో ఇశ్రాయేలీలు తండ్రిని నిర్లక్ష్యం చేశారు. సువార్తలో ప్రభు అయిన యేసుక్రీస్తును నిర్లక్ష్యం చేశారు. అపోస్తలుల కార్యం 7వ అధ్యాయంలో దేవుని ఆత్మ పరిశుద్ధాత్మను నిరాకరించారు. ఇక పత్రికల్లో పేతురు, యోహాను, పౌలు మొదలైన భక్తులను నిర్లక్ష్యం చేశారు. వాక్యాన్ని నిర్లక్ష్యం చేశారు. ఈ దినాల్లో మనం కూడా వాక్యం వింటున్నాం, కానీ ఎంతవరకు దేవుని ఆత్మకు మనము లోబడే వారిగా ఉన్నాం? వాక్యం వినడం ఒక ఎత్తు, వాక్యానికి లోబడి వాక్యాన్ని అనుసరించడం మరొక ఎత్తు. చాలాసార్లు జూమ్లో కనెక్ట్ అవుతాం, శ్రద్ధగా వచనాలు రాసుకుంటాం, చాలా సంతోషం, రాసుకోవాలి. మళ్ళా చదువుకోవడానికి మనకి ఎంతో అనుకూలంగా ఉంటుంది. అయితే అదే సమయంలో ఎంతవరకు నేను దేవుని వాక్యానికి విధేయత చూపిస్తూ ఉన్నాను? పాత నిబంధనలో తండ్రిన నిర్లక్ష్యం చేశారు, సువార్తలో క్రీస్తు ప్రభున నిర్లక్ష్యం చేశారు, అపోస్తలుల కార్యంలో పరిశుద్ధాత్మ నిర్లక్ష్యం చేశారు, పత్రికలలో దేవుని సేవకులు చెప్పే వచనాలు నిర్లక్ష్యం చేశారు. ఈ దినాల్లో మనం నిర్లక్ష్యం చేసే వారంగా ఉండకూడదని మా ప్రాంతంలో పనిచేసిన దేవుని సేవకులు నేస్మిత్ గారు, మిషనరీ, ఆయన చెప్పిన విషయాన్ని చెప్పినది నా ధ్యానం కాదు. వారు రాసిన ఒక ఆంగ్ల వచనాన్ని నేను చూసి దాన్ని బట్టి ఈ విషయాలు నేను చెప్తా ఉన్నాను. కనుక వాక్యం మనకు ప్రకటించబడుతున్నప్పుడు వాక్యాన్ని నిర్లక్ష్యం చేయొద్దు, వాక్యాన్ని శ్రద్ధగా విందాం, వాక్య ప్రకారంగా మనము జీవించే వారంగా ఉందాం. వాక్య ప్రకారంగా జీవించినప్పుడు వినడం వ్యర్థం. మీరు ఎన్నిసార్లు దేవుని వాక్యాన్ని వింటే అంత ఎక్కువ బాధ్యత మీకు ఉంది, అంత ఎక్కువ రుసుము నేను చెల్లించాలి. అందుచేత వాక్యాన్ని వినే మనము మన జీవితాల్లో భక్తి ప్రపత్తులతో దేవుని వాక్యాన్ని అనుసరించి ప్రభుని మహిమపరిచే వారంగా ఉందాం. ఇక్కడ 6వ అధ్యాయం 11వ వచనంలో దైవజనుడా అని సంబోధిస్తా ఉన్నాడు. 2వ పత్రిక 2వ అధ్యాయం 1వ వచనంలో నా కుమారుడా అని సంబోధించారు. కానీ మొదటి పత్రిక 6:11లో దైవజనుడు, హరిజనుడా అనలేదు, గిరిజనుడా అనలేదు. నీవు దైవజనుడవు. దైవజనుడు అనే మాట మనం గమనించినట్లయితే అన్మ్యూట్ చేసుకుని ఎవరైనా చెప్తారా?
మొట్టమొదటిగా బైబిల్లో దైవజనుడని పిలువబడిన వారు ఎవరు? హలో, దైవజనుడు అని పిలువబడిన వారు ఎవరు? మోజెస్. దేవుడి సేవకుడు మొట్టమొదటిగా దైవజనుడు మోషే అనే మాట మనం చదువుకుంటాం. ఏలియా, ఎలీషా, దావీదు మరికొందరు వ్యక్తులు దైవజనుడిగా పిలువబడ్డారు. క్రొత్త నిబంధన గ్రంథంలో ఒక్క తిమోతి మాత్రమే దైవజనుడా అని సంబోధించబడ్డారు. దైవజనుడు అంటే ఎవరు? దైవజనుడు అంటే కొంతమంది అందరూ దైవజనులు కాదు అంటారు. కానీ ప్రభు నాకు ఇచ్చిన తలంపు చెప్తా ఉన్నాను, రక్షించబడిన ప్రతి విశ్వాసి కూడా దైవజనుడే. మారు మనసు పొంది క్రీస్తు ప్రభు రక్తంలో కడగబడి సంఘము బాప్తిసం పొంది సంఘములో చేర్చబడిన ప్రతి ఒక్కరూ కూడా దైవజనుడు అంటే దేవుని పిల్లలు అని. ద మ్యాన్ ఆఫ్ గాడ్, మ్యాన్ ఫ్రమ్ గాడ్, మ్యాన్ టు గాడ్. దేవుని కొరకైన మనుషుడు, దేవుని యొద్ద నుండి పంపబడిన మనుషుడు దైవజనుడు. యేసు క్రీస్తు ప్రభునందు విశ్వాసం ఉంచిన వారు అందరూ దైవజనుడే, కొందరు కాదు. ఒకవేళ మీరు అనుకుంటే అనుకోండి మీరేగా. నేను నా అభిప్రాయం చెప్తున్నాను. యేసు క్రీస్తు ప్రభునందు విశ్వాసం ఉంచి నూతన జన్మ పొందిన మనం అందరము కూడా దైవజనులమే అని గమనించాలి. అందులో మొట్టమొదటిగా మోషే దైవజనుడని పిలువబడ్డాడు. దావీదు, ఏలియా, ఎలీషా, కొత్త నిబంధనలో తిమోతి మాత్రమే మరికొద్దిమంది పాత నిబంధనలో పిలువబడ్డారు. అయితే దైవజనుడి యొక్క లక్షణాలు ఏమై ఉండాలంటే, 1 విడిచి పారిపోము, 2 ప్రయాసపడము, 3 పోరాడము. ఇది ఈ సాయంకాలం మన ధ్యానాంశం. మొట్టమొదటి మాట మనం చూద్దాం. యవనస్తుడు తిమోతితో చెప్తున్నాడు, దైవజనుడా నీవు పారిపోవాలి, పారిపోవాలి, పారిపోవాలి. ఎవరు పారిపోవాలి? రక్షించబడిన వాడు, మారు మనసు పొందినవాడు. పారిపోవలసిన చోట పారిపోవాలి, పోరాడవలసిన చోట పోరాడాలి. పోరాడే చోట పారిపోకూడదు, పారిపోయే చోట నిలబడకూడదు, పోరాడకూడదు. పారిపోవలసిన చోట పారిపోవాలి. ఎక్కడి నుంచి పారిపోవాలి? సహోదరులు అన్మ్యూట్ చేసి చదివి సహాయం చేస్తారు. 6వ అధ్యాయం తిమోతికి రాసిన మొదటి పత్రిక 10వ వచనం. తిమోతికి రాసిన మొదటి పత్రిక 6వ అధ్యాయం 10వ వచనం. ఎవరు చదువుతున్నారు? ధనాపేక్ష సమస్తమైన కీడులకు మూలం. థ్యాంక్ యూ. ధనాపేక్ష సమస్త కీడులకు మూలం. చదవండి. ధనాపేక్ష సమస్తమైన యవనస్తుడా తిమోతి, ధనాపేక్ష సమస్తమైన కీడులకు మూలము ఆశించి కొందరు దానిని ఆశించి విశ్వాసము నుండి తొలగిపోయి నానా బాధలతో తమ్మును తామే విశ్వాసపోయారు. నానా బాధలతో తమ్మును తామే ఏం చేసుకున్నారు? మనీ లవర్స్. మనీ లవర్స్. తిమోతి మొదటి పత్రిక 2వ పత్రిక 3వ అధ్యాయం 2వ వచనం చెప్పాడు, ధనాపేక్షాపరులు అంత్యకాలంలో అన్నాడు. కాబట్టి ప్రియమైన సోదరి సోదరులారా, దేవుని సేవకులమైన మనము, సంఘాలు నాయకులమైన మనము, విశ్వాసులమైన మనము ధనాపేక్ష నుండి పారిపోమని దేవుని వాక్యం మనతో మాట్లాడుతూ ఉంది. దేవుని దాసులు పాల్ గుప్తా గారు ఎలా చెప్పేవారట, ఆ బైబిల్స్ కాలేజీలో చదువుకున్న స్టూడెంట్స్ కి వారు ఎలా చెప్పేవారట, ఏమనంటే, అయ్యా మీరు పరిచయం చేయండి, పరిచయం మీద మనసు ఉంచండి, పైసలు మీ వెంటే వస్తాయి, మీరు పైసల కోసం ప్రయాసపడక్కర్లేదు, మీరు పైసల కోసం ప్రయాసపడితే మీ పరిచయం పాడైపోద్దని చెప్పేవాడట పాల్ గుప్తా గారు. కాబట్టి మా ప్రాంతంలో కూడా జోసఫ్ గారు ఆయన ఉండేవాడు. ఆయన ఏమనేవాడంటే, అబ్బాయి మనం
సేవ కొరకు వెళ్ళిపోతూ ఉంటే మన వెనక ప్రభు పంపిస్తాడు సహాయాన్ని, ఆదాయాన్ని, ఆహార పానీయాలన్నీ వాడు ఒక ఆయన జోసఫ్ గారని. మనం 23వ కీర్తన ఆఖరి వచనం ఏం చదువుకుంటాం? కృపాక్షేమములే నీ వెంట వచ్చును, నీవు వాటి వెంట లెక్కలేదు. ఎలీషా బాబు, నీవు వారి వెంట లెక్కలేదు. వనవసన్న, శ్రీకాంత్, జాన్, సమీజాన్ గారు, మనము వాటి వెంట వెళ్ళడం కాదు, అవే మన వెంబడి వస్తాయి. మన దృష్టి ప్రభు, మన దృష్టి పరిచర్య మీద మన దృష్టి ఉన్నప్పుడు దేవుడు మన వెంట మన అవసరాలు తీర్చేవాడుగా ఉన్నాడు. ఒక దేవుని సేవకుడు, మహాభక్తుడు ఏం చెప్పాడంటే, నీవు చేసే సేవ దైవ చిత్తానుసారమైందైతే నీ అవసరాలు ఆశ్చర్యంగా ప్రభు తీరుస్తాడు అన్నాడు. మనం యథార్థమైన ప్రభు పని చేసినప్పుడు మన అవసరాలను దేవుడు ఆశ్చర్యంగా తీర్చేవాడుగా ఉంటాడని దేవుని వాక్యం మనతో మాట్లాడుతుంది. ఇప్పుడు మరి చదువుని వచనాన్ని గమనించినట్లయితే, ధన అపేక్ష సమస్తమైన కీడులకు మూలము. దానిని అందరూ కాదు, కొందరు, ఆ విషయం మనసులో పెట్టుకోవాలి. అందరూ కాదు, కొందరు డబ్బును ఆశించారు. చూద్దాం ఎవరెవరు ఆశించారు. దేవుని వాక్యములో గమనించినట్లయితే ఆదికాండ గ్రంథములో లోతును జ్ఞాపకం చేసుకుంటాం. 13వ అధ్యాయంలో కనులెత్తాడు, సొదొమ గొమొర్రాల వైపు చూస్తా ఉన్నాడు. అది ఎలా కనబడుతుంది అంటే, ఏదెను తోట వలెను ఐగుప్తు దేశము వలెను ఉండెను. ఏదెను తోట, ఐగుప్తు దేశం. ఎందుకన్నాడు ఐగుప్తు దేశం అని? ఆ దినాల్లో ఐగుప్తులో ఉన్నంత ధనం మరి ఏ దేశంలో లేదు. ఎందుకంటే ఫరో చచ్చిపోతే ఆ దేశాన్ని పరిపాలించి ఐగుప్తుని పాలించే ఏ రోజునైనా ఫరో అని పిలుస్తారు. ఫరో చనిపోతే శవపేటిక 110 కేజీలు పెట్టి బంగారం, చెక్క కాదు, 110 కేజీల బంగారం శవపేటిక తయారు చేశారట. శవానికి అంత బంగారం పొదిగినట్లయితే, బంగారు పెట్టిలో పెట్టినట్లయితే ఆ దేశంలో ఇంకెంత ధనం ఉందో చూడండి. అందుచేత ప్రియమైన సోదరి సోదరులారా, ఐగుప్తు దేశం అంటే సంపదకి పేరు. కాబట్టి సొదొమ గొమొర్రాలు లోతు దృష్టిలో ఎలా ఉన్నాయంటే, సంపన్నమైన దేశంగా ఉంది, సస్యశ్యామలంగా, ఏదైనా తోట వలె ఉంది. ఆశించాడు, అబ్రహాము నుంచి వేరైపోయాడు. అబ్రహాము నీతిమంతుడే, లోతు కూడా నీతిమంతుడేనండి. పేతురు 2వ పత్రిక 2వ అధ్యాయంలో రాశాడు, నీతిమంతుడనే లోతు. ఆ ఒక్క మాట లేకపోతే మనం నీతిమంతుడని చెప్పలేము. లోతు అబ్రహామును విడిచిపెట్టాడు, దైవజనుడు విడిచిపెట్టాడు, దైవ సహవాసాన్ని విడిచిపెట్టాడు, దైవికమైన కుటుంబాన్ని విడిచిపెట్టాడు. అదిగో సొదొమ గొమొర్రాల వైపు వెళ్ళి నెమ్మదిగా టెంట్ వెలపల వేశాడు, లోపలికి వెళ్ళకూడదు అనుకున్నాడు. ఆ తర్వాత శోధించబడి నెమ్మదిగా లోపలికి వెళ్ళిపోయాడు. అక్కడికి వెళ్ళాక వెండి బంగారం ఏమేమో గృహం అన్నాడు, ఏమేమో సంపాదించేశాడు. కానీ ఏమైంది? ఆ పట్టణం మీదకి దేవుని ఉగ్రత కుమ్మరించబడినప్పుడు తాను సంపాదించిన యావదాస్తి కూడా బూడిదగా మారిపోయింది. భార్య కరగని ఉప్పు స్తంభంగా మారిపోయింది. కూతుళ్ళు తమ శీలాన్ని కోల్పోయారు. లోతు మీద మత్సపడింది. కొందరు దానిని ఆశించి విశ్వాసము నుండి తొలగిపోయి, నా ప్రియమైన చెల్లి, ప్రియమైన తమ్ముడు, ఈ సాయంకాల సమయంలో దేవుని ఆత్మ మనతో మాట్లాడుతున్నాడు. డబ్బు ఉండటం తప్పు కాదు. అబ్రహాం ఎవరు? ధనవంతుడు. యోబు ఎవరు? ధనవంతుడు. డబ్బు ఉండటం తప్పు కాదు. దాన్ని సరి అయిన రీతిలో మనం కష్టపడి సంపాదించుకోవాలి. అక్రమమైన మార్గాల్లో సంపాదించకూడదు. సంపాదించిన దాన్ని మనం సద్వినియోగం చేసేవారిగా ఉండాలి. అందుచేత దేవుని వాక్యంలో లోతు డబ్బును ఆశించాడు, సంపాదించినంత బూడిదగా మారిపోయింది. ఇక ఆఖాన్ గారి దగ్గరికి వెళ్దాం. యెహోషువ గ్రంథములో మనం గమనించినట్లయితే అందరూ యుద్ధం చేస్తా ఉన్నారు. వీడు యుద్ధం మానేశాడు,
ఎవరి మరలో బంగాళం దొరుకుద్దా, ఎవరి గుడారంలో షేనారు వస్త్రం దొరుకుద్దా అని గుడారాల్లో వెతుకుతూ ఉన్నాడు. వీరి దృష్టాంతా వేరు, వీరికి పోరాటం అక్కర్లేదు. షేనారు వస్త్రం, వెండి, బంగారం తన గుడారంలో పాతి పెట్టుకున్నాడు. మహానగరమైన ఎరుకో పట్టణాన్ని జయించారు, కానీ చిన్న పట్టణమైన హాయి పట్టణాన్ని వారు జయించలేక ఓడిపోయారు. కారకుడు ఎవరై అంటే ఆకారు. ఒక్క ఆకారు ద్వారా ఎంత అపాయం సంభవించింది. కొంచెం ఆశించాడు, కొంప ముంచుకున్నాడు. తమ్ముడు ఆశించిందంతా కొంచెమే ఆశించాడు, కొంప మునిగిపోయింది. ఇప్పుడు దురాశ, భార్య, పిల్లలు, గొడ్లు, గుడారం కలిగిన సమస్తము కూడా ఆకోరు లోయలో రాళ్లతో కొట్టబడ్డారు అనే విషయాన్ని వాక్యములో గమనిస్తుంది. విశ్వాసం నుండి తొలగిపోయి తమను తామే పొడుచుకొని అని చదువుకుంటున్నాం. అంత మాత్రమే కాదు, ఎలీషా దగ్గర సేవ చేసిన గెహాజీ నయమాను తెచ్చినటువంటి ఆ వస్త్రములు, ఆ వెండి ఆశించి మా గురువు గారికి జ్ఞానం లేదు అని చెప్పి ఆయనకి తెలియకుండా ఈయన వెళ్ళి అవన్నీ తెచ్చుకున్నాడు. రాగానే ఎలీషా అన్నాడు, కహాజీ క్యాజీ ఎక్కడికి వెళ్ళావయ్యా అని అడిగాడు. అయ్యా నేను ఎక్కడికి వెళ్ళలేదు, నీకు దగ్గర ఉన్నాను అని అబద్ధం ఆడాడు. ఎలీషా అన్నాడు, నీవు అదిగో నయమానుతో మాట్లాడుతున్నప్పుడు నా హృదయం నీతో పాటు లేదా? వెండి బంగారం సంపాదించుకోవడానికి సమయమా? నయమాను విడిచిపెట్టిన కొస్తవాడు నీకు నీ కుటుంబానికి సంభవించుగా. ఒక విచిత్రం, అధ్యాయం ప్రారంభంలో ఒక కుష్ఠరోగి ఉన్నాడు, అధ్యాయం ముగింపులో ఒక కుటుంబం కుష్ఠరోగంతో మారిపోయింది. అధ్యాయం ప్రారంభంలో నయమాను కుష్ఠరోగి, అధ్యాయం ముగింపులో గెహాజీ కుటుంబం కుష్ఠరోగంతో నిండిపోయారు. ఎంత విచారం! అంతేకాదు, దేవుని వాక్యాన్ని మనం గమనించినట్లయితే ప్రియమైనటువంటి సోదరి సోదరులారా, క్రొత్త నిబంధన గ్రంథంలో చాలా చూడొచ్చు, కానీ ఉదాహరణ ఒక మాట ఒకరిని కూడా చెప్పుకుందాం. ఇస్కరియోతు యోధ ప్రభు చేత పిలువబడ్డాడు. 3.5 సంవత్సరాలు ప్రభు దగ్గర తరఫీదు పొందాడు. అద్భుతాలు చూశాడు, ఆశ్చర్యకారాలు చూశాడు, మహత్కారాలు చూశాడు. ఎన్ని చూసినా కానీ వీడి దృష్టి అంతా కూడా డబ్బు డబ్బు డబ్బు. ఏమైంది? యేసు ప్రభుని 30 రూపాయలకి అమ్మి వేసుకున్నాడు. ఎంత విచారమో చూడండి. 30 రూపాయలకి యేసు ప్రభుని అమ్మి వేశాడు. ఆశించాడు, నశించాడు. ఈ డబ్బు నాకొద్దు బాబని విసిరివేశాడు దేవాలయంలో. పోయి మెడకు ఉరి పెట్టుకున్నాడు. మరి ఎంతసేపు ఉరి స్తంభంలో ఉరి ఆ చెట్టుకు వేలాడో మనకు తెలియదు, ఎన్ని రోజులు మనకు తెలియదు. తాడు తెగిపోయింది, కింద పడ్డాడు, పేగులు బయటపడెను. ఎంత శాపగ్రస్తమైన మరణం! లోతు విషయం కానీ, ఆఖాను విషయం కానీ, గెహాజీ విషయం కానీ, ఇస్కరియోతు యోధ విషయం కానీ దేవుని వాక్యాన్ని గమనించినట్లయితే వారు ఆశించి విశ్వాసం నుంచి తొలగిపోయి తమ్మును తామే ప్రాణహాని చేసుకున్నటువంటి వారిగా ఉన్నట్లు వాక్యములో గమనిస్తున్నాం. ఎందుకు ఈ విషయాలని మనం చెప్పుకున్నామంటే, దృష్టాంతములుగా వారికి సంభవించి యుగాంతమందున నీకు నాకు బుద్ధి కలగడం. నేను ఒక సభకి వెళ్ళాను, చాలా పెద్ద సభ. 3 రోజుల మీటింగ్ అయితే నేను 3వ రోజుకు వివాహం చేయాలి. మీటింగ్ ఆ రాత్రి అయిపోయిన తర్వాత కొంతమంది నా దగ్గరికి వచ్చి, మా నుండి మీరు ఏం ఆశిస్తున్నారయ్యా అని అడిగారు. మీటింగ్లు చేశాం, చాలా మంది జనం వచ్చారు, సువార్త విన్నారు, కొందరు తీర్మానం చేసుకున్నారు, మంచి సభ జరిగింది. వారు మాతో మాట్లాడుతున్నది ఏంటంటే, మా నుండి మీరు ఏం ఆశిస్తున్నారు అని అడిగారు. ఒక క్షణం మనసులో ప్రార్థన చేసుకుని, నేనేమి ఆశించడం లేదు, ప్రార్థన చేసి వెళ్తాను బయలుదేరిపోయాను. నేను గొప్పవాడని చెప్పడం లేదు, క్షమించాలి. సొంత డబ్బా కొట్టుకోవడం చెప్పడం లేదు, క్షమించాలి.
మాదిరి కొరకు చెప్తా ఉన్నాను. మనం ఆశించకుండా ఉంటే ప్రభు ఆశ్చర్యంగా పంపిస్తాడు. అలా పంపించాడు ప్రభు, అలా ఆదరించాడు ప్రభు, ఆదుకున్నాడు ప్రభు. నా అనుభవం ఎన్నో సంగతులు నేను చెప్పగలను. అబ్రహాము ఆదికాండం 14వ అధ్యాయంలో చెప్పుల వారు కూడా వద్దు నాకు అన్నాడు. చెప్పుల వారండి, అయ్యా నీవు ఇచ్చే చెప్పులు వారు కూడా నాకు వద్దు అన్నాడు. ఎంత ఆదర్శవంతంగా బ్రతికారో చూడండి. మన మోషేను గురించి ఆలోచించినట్లయితే ఐగుప్తు సింహాసనం, ఐగుప్తు భోగం, ఐగుప్తు డబ్బు నాకు వద్దు. డబ్బు లేకుండా ఏం పని జరుగుతుంది? ప్రతిదానికి డబ్బు అవసరమే. కానీ ఆ నిర్మలమైన మంచి మనసుతో మనం ఉన్నప్పుడు ప్రభు మనకు సహాయం చేసేవాడిగా ఉంటాడు. మొదటి సంగతి ఏమంటే ధనాపేక్షకు దూరంగా పారిపోవాలి. డబ్బు గొప్ప శోధకుడు. డబ్బు మనకు దాసులుగా ఉండాలి కానీ యజమానిగా ఉండకూడదు. డబ్బు మనకు సేవ చేయాలి, మరి డబ్బుకు మనం దాసులు కాకూడదు. ఈవేళ సంఘాల్లో సేవకులు వారు తినడానికి, వారు పొందడానికి, వారు తీసుకోవడానికి పాత్రులు. కానీ సంఘాల్లో సంఘ పెద్దలు కూడా దేవుని యొక్క సొమ్మును అపహరించే, దేవుని సొమ్మును తీసుకుంటా ఉన్నారు. మీటింగ్స్ పోతే మీరెవరు, వాళ్ళేమో పెద్దలు, మేము సువార్థికులు అని తీసుకుంటా ఉన్నారు. ఎంత విచారం! ఎందరో సువార్థికులకు అన్యాయం జరుగుతూ ఉంది ఇలా చేస్తూ ఉంటే. అందుచేత దేవుని వాక్యం మనతో మాట్లాడుతుండగా మొదటిది మనం ధనాపేక్షకు దూరంగా ఉండాలి. తిమోతి దైవజనుడు నీవైతే దీన్ని విసర్జించు. నంబర్ 1. నంబర్ 2, దేవుని వాక్యంలో కొరింథీ మొదటి పత్రిక 6వ అధ్యాయం 18వ వచనం చదువుతున్నారు చూడండి. తమ్ముడు బాబు ఇంగ్లీష్ బాబు చదువు. 6:18. జారత్వమునకు దూరముగా పారిపోడి. దేనికి దూరంగా మొదట దేనికి దూరంగా పారిపోవాలి? ధనాపేక్షకు దూరంగా పారిపోవాలి. రెండవది ఏం చెప్తున్నాడు ఇక్కడ పౌలు? జారత్వమునకు దూరంగా పారిపోండి. 5వ అధ్యాయంలో చెప్పాడు, ఒక వదంతి వచ్చింది నా దగ్గరికి. వదంతి కాదు, వాస్తవమే. ఏంట వాస్తవం? ఒకడు తన సొంత తండ్రి యొక్క భార్యను ఉంచుకున్నాడట, అన్యుల్లో కూడా జరగదు అని 5వ అధ్యాయంలో చెప్పి వాడిని వెలివేయండి, క్రమశిక్షణ చర్య తీసుకోండి అని చెప్పి 6వ అధ్యాయం 18వ వచనంకి పౌలు అంటున్నాడు, జారత్వమునకు దూరంగా పారిపోండి. మీ దేహము దేవుని వలన మీకు అనుగ్రహించబడి మీలో ఉన్న పరిశుద్ధాత్మకు ఆలయమై ఉన్నది కదా. మీరు మీ సొత్తు కాదు, మీరు విలువ పెట్టుకొనబడిన వారు. మీ దేహంతో దేవుని మహిమపరచండి. అందుచేత జారత్వమునకు దూరంగా పారిపో. ఇక్కడ 2 విషయాలు చెప్పాలనుకుంటున్నాను నేను. ఆదికాండ గ్రంథంలో 39వ అధ్యాయంలో 12వ వచనం చదువుతున్నారు చూడండి. ఒక యవనస్తుడు పాపం చేయడానికి అవకాశం వస్తే ఆయన ఏమైపోయాడో చదువుతున్నారు చూడండి. 39:12 ఆదికాండ గ్రంథం. అతడు తన వస్త్రమును విడిచిపెట్టి ఆమె చేతిలో విడిచిపెట్టి చేతిలో విడిచిపెట్టి తప్పించుకొని పారిపోయాను. ఎవరు? జోసెఫ్. యోసేపును గురించి మనం కాసేపు ఆలోచిద్దాం. యోసేపుతో కాసేపు ఆలోచన చేద్దాం. యోసేపు యాకోబు కుమారుడు, 11వ కుమారుడు. అన్నల చేత ద్వేషించబడ్డాడు, అన్నల చేత అమ్మివేయబడ్డాడు, ఐగుప్తు దేశమునకు బానిసగా వచ్చాడు. పొతీఫర్ ఇంట్లో నమ్మకస్తుగా ఉన్న కారణంగా గృహ నిర్వాహకుడిగా అతనికి అవకాశం ఇచ్చాడు, ఉద్యోగం ఇచ్చాడు. యోసేపు నమ్మకస్తుడు. యోసేపుకి దేవుడు తోడై ఉన్నాడు. తండ్రి తోడుగా లేడు, అన్నదమ్ములు తోడుగా లేరు, కుటుంబస్తులు ఎవరు తోడుగా లేరు, పరాయ దేశంలో ఉన్నాడు. అలాంటి దేశంలో పొతీఫర్ ఇంట్లో తనకి శోధన కలిగింది. శోధన కలిగితే యోసేపు ఎలాంటి వాడు? సౌందర్యవంతుడు, మంచి అందగాడు, మంచి యవనములో ఉన్నటువంటి వాడు. పాపం చేయడానికి పరుగులెత్తే వయసు. అయితే యోసేపు ఏం చేశాడు?
సార్లు కూడా వస్త్రం ద్వారానే శోధన వచ్చింది. తండ్రి విచిత్రమైన నిలువుటంగి కుట్టించిన కారణంగా ఒక శోధన వచ్చింది. ఇప్పుడు పొతిఫర్ ఇంట్లో ఉంటుండగా అదే వస్త్రము ద్వారా, పొతిఫర్ ఇంట్లో ఉంటుండగా మళ్ళా వస్త్రము ద్వారానే శోధన. అయితే యోసేపు తన వస్త్రమును విడిచిపెట్టి పారిపోయేను అనే మాట చాలా గంభీరమైన మాట. పాపంలో పడిపోలేదు. ప్రియమైన యవనస్తులారా, జూమ్లో కనెక్ట్ అయినటువంటి వారు, నా వయసు వారు ఉన్నారు, పెద్దవారు, చిన్నవారు ఉన్నారు, యవనస్తులు ఉన్నారు, రకరకాల రోమర్స్ మనం వింటా ఉన్నాం. ఇలాంటి సమయంలో దైవ సేవకులారా, దైవ జనులారా, మన యొక్క జీవితంలో మచ్చపడకుండా, దాగుపడకుండా, మైలు పడకుండా కాపాడుకోవలసినటువంటి వారంగా ఉన్నాం. యోసేపు క్షణికావేశంలో పాపంలో పడిపోతే ఐగుప్తు దేశానికి ప్రధానమంత్రి అయ్యేవాడు కాదు. ఐగుప్తుకు ప్రధానమంత్రి ఎందుకు అయ్యాడు అంటే పాపములో పడిపోలేదు, పాపములో పడలేదు. అందుచేత పొతిఫర్ రాగానే, ఏమయ్యా నువ్వు తెచ్చిన హెబ్రీ పరిచేవాడు నన్ను అవమానపరిచాడని చాడీలు చెప్పగానే తీసుకెళ్లి జైల్లో వేశారు. పవిత్రంగా జీవించినందుకు యోసేపుకు దొరికింది జైలు. దేవుడు యోసేపును ఐగుప్తు దేశములకు ప్రధానమంత్రిగా చేయడానికి పొతిఫర్కి కల, ఫరోకి కల రప్పించాడు. మన దేవుడు ఎంత గొప్ప దేవుడో చూడండి. పొతిఫర్ని ఫరోకి, ఫరో ద్వారా ఆ దేశానికి ప్రధానమంత్రి చేయడానికి అతనికి కళ వచ్చింది. 2 కళలు వచ్చాయి. భావం చెప్పేవాళ్ళు లేరు. అప్పుడు పానదాయకులు అనుకో చెప్పాడు, ఏమండి నేను జైల్లో ఉంటుండగా ఒక యవనస్తుడు ఉన్నాడు, అతడు నా కలభావం చెప్పాడు, అతడు చెప్పగలంటే పిలవమన్నారు. యోసేపుని పిలిచారు, క్షౌరం చేయించారు, స్నానం చేయించారు, మంచి వస్త్రాలు వేశారు, రాజసముఖాలు తీసుకొచ్చారు. ఫరో యొక్క కలభావం చెప్పేశాడు. కలలు 2 కానీ భావం ఒకటేనయ్యా అనగానే యోసేపు ప్రధానమంత్రి ఐగుప్తు దేశానికి బానిసగా వెళ్ళిన వాడు ఐగుప్తు దేశానికి ప్రధానమంత్రి అయిపోయాడు. ఎందుకయ్యాడు? జైలుకు వెళ్ళకపోతే ప్రధానమంత్రి అయ్యేవాడు కాదన్నా. ఆ శ్రమ లేకపోతే, ఆ నొప్పి లేకపోతే, ఆ బాధ లేకపోతే యోసేపు ప్రధానమంత్రి అయ్యేవాడు కాదు. దేవునికి స్తోత్రం. శీలమును కాపాడుకున్న యవనస్తుడు యోసేపు కనుక దేశానికి ప్రధానమంత్రి మాత్రమే కాదు, సకల దేశానికి పోషకుడు, తండ్రి ఇంటి వారికి కూడా పోషకుడు. కారణం ఏమంటే యోసేపు తన శీలమును కాపాడుకున్నవాడు. దైవ జనాంగమా, దేవుని సేవకులారా, జాగ్రత్త. దేవుని వాక్యం మనల్ని హెచ్చరిస్తా ఉంది. క్షణికావేశంలో ఎలాంటి పాపానికి, ఎలాంటి ప్రలోభానికి కూడా మనం లోబడిపోయేవారిగా ఉండకూడదు. అందుకనే తెస్సలోనికీయులకు రాసిన మొదటి పత్రిక 4వ అధ్యాయం 4వ వచనంలో దేవుని సేవకుడు అపొస్తలుడు పౌలు ఎలా చెప్తున్నాడు చూడండి. తెస్సలోనికీయులకు రాసిన మొదటి పత్రిక 4వ అధ్యాయం 4వ వచనం. తమ్ముడు, మీలో ప్రతివాడును దేవుని ఎరుగని అన్యజనుల వలె కాక, కామాభిలాషయందు కాక, పరిశుద్ధత యందును ఘనత యందును తన ఘటమును ఎట్లు కాపాడుకొనవలెనో అది ఎరిగి ఉండుటే దేవుని చిత్తం. యవనస్తుడా, నీ దేహాన్ని కాపాడుకోవడం పరిశుద్ధంగా దేవుని చిత్తం. తెలుసా నీకు? అన్యజనుల వలె ప్రవర్తించవద్దు. కొంతమంది సంఘాలకు వెళ్తారు, సరస్వక్తులు మానరు, పడుచు అమ్మాయిని చూస్తారు, సరస్వక్తులు మానరు, వాళ్ళు రాసుకుని పూసుకుని తిరుగుతూ ఉంటారు కొంతమంది. జాగ్రత్త. దేవుని పిల్లలమైన మనము ఘనత యందును, పరిశుద్ధత యందును, ఘనత యందును తన ఘటం అంటే కొండ. చూడండి, పొరపాటున కొండ జారిపోయింది అనుకోండి, ముక్క చెక్కలైపోదు. నా జీవితం, నీ జీవితం ఒక కొండ లాంటిది. పొరపాటున పాపంలో పడితే మన సాక్ష్యం పాడైపోయినట్లే. అందుచేత తన ఘటమును కాపాడుకుంటా.
అలా కాపాడుకున్నట్లయితే ఘనత 7వ వచనం వరకు చదువుతారు చూడండి. అన్న తమ్ముడు ఇంకా వచనాలు చదవండి. ఈ విషయమందు ఎవడును అతిక్రమించి తన సహోదరునికి మోసం చేయకుండా వలెను. సహోదరుడికే మోసం చేసేవాళ్ళు బయలుదేరారు. సంఘంలో సేవకులేమో, ఒకవేళ పెద్దలేమో తెలియదు, సొంత సహోదరులనే మోసం చేస్తున్నారట. ఎందుకనగా మేము పూర్వం మీతో చెప్పి ప్రకారం సాక్ష్యం ఇచ్చిన ప్రకారం ప్రభు వీటన్నిటి విషయమై ప్రతిదండన చేయువాడు. జాగ్రత్త. సేవకుడా, ఓ నాయకుడా, ఓ బోధకుడా, ఓ వాక్యోపదేశకుడా, సంఘాన్ని నడిపించే పెద్దలారా, అధ్యక్షులారా, ప్రతిదండన చేసే రోజు ఒకటి ఉంది, లెక్కడిగే రోజు ఒకటి ఉంది. నిన్ను నన్ను కూడా మనం చేసిన ప్రతి నీచమైన కార్యాన్ని బట్టి ప్రభు అప్ టు డేట్ లెక్క అడుగుతాడు. ఏం జవాబు చెప్తావు? అందుచేత జాగ్రత్తమునకు దూరంగా పారిపోండి. మరో విషయం కూడా నేను చెప్పనండి. న్యాయాధిపతుల గ్రంథం 13, 14, 15, 16 అధ్యాయాలు చూసినట్లయితే సంసోను అనేటువంటి యవనస్తుడు పరాక్రమశాలి, సింహమును చంపినవాడు, 300 నక్కలను పట్టుకుని తోక మెలేసి దివిటీని వెలిగించి ఫిలిస్తీన్ల పొలం తగలబెట్టిన మహాబలశాలి ఏమైపోయాడు? సంసోను ఏమైపోయాడండి? పాపంలో పడిపోయాడు. తన కోరికలు కాపాడుకోలేకపోయాడు. తన ఇచ్చను జయించలేకపోయాడు. పాపంలో పడిపోయి చివరికి దెలీలా ఒడిలో పడిపోయాడు. దెలీలా శోధించింది, నీ బలం చెప్పు, నీ బలం చెప్పు, నీ బలం ఎక్కడ, ఏవేవో చెప్పాడు. ఆమె దినమో శోధిస్తున్న కారణంగా విసిగిపోయి, నా బలమంతా నా జుట్టులో ఉంది, నేను వ్రతం చేయబడిన వాడిని, గుండు గీసేస్తే నా బలం పోద్దని చెప్పగానే త్వర మీద పడుకోబెట్టుకొని మంగళను పిలిచి గుండు గీసేసి నిద్రపోతున్నాడు అయ్యారు గాఢంగా. సంసోను, ఫిలిస్తీన్లు వస్తున్నాడు నీ మీద పడ్డారు కానీ ఎప్పటిలాగా వెలిసిముకోబోయాడు. కానీ అక్కడ రాయబడిన మాట ఏమంటే, యెహోవా అతనిని ఎడబాస. God's glory had departed. దేవుని ప్రభావం సంసోన్ని వదిలేసింది. ఓ సేవకుడా, దేవుని ప్రభావం నీలో ఉందా? వదిలేసిందా? దైవికమైన శక్తి నీలో ఉందా? వదిలేసిందా? చాలా మంది శక్తి ఉన్నట్టుగా వెలజిమ్ముకోబోతా ఉన్నారు, కానీ ఏమీ ప్రయోజనం లేదు. ఫిలిస్తీన్లు వచ్చారు, చేతికి సంఖ్యలు వేశారు, 2 కొనుగుడ్లు తీసివేశారు, చెరసాల్లో పెట్టారు, తిరగలిగి తిరుగుతా ఉన్నారు. ఎంత విచారం! యోసేపేమో కాపాడుకున్నందుకు హెచ్చరించబడ్డాడు, పారిపోయినందుకు హెచ్చరించబడ్డాడు, పాపంలో పడినందుకు సంసోను దైవికమైన దేవుడు వదిలేశాడు. చూప పోయింది. ఒక బానిస వలె, ఒక దాసి వలె తిరగలి విసిరి, సింహాన్ని చంపిన వాడు తిరగలి విసురుతూ ఉన్నాడండి. ఎంత విచారం, ఎంత దుఃఖం! అందుచేత రెండవ విషయం ఏమంటే, మనము పాపములో పడిపోయే వాళ్ళం కాక పాపము నుంచి పారిపోయే వాళ్ళగా ఉండాలి. మరొక విషయం కూడా నేను చెప్పనండి. దావీదు సమయంలో 2వ గ్రంథం 11వ అధ్యాయంలో పాపంలో పడిపోయాడు. ఆ సంగతి అతనికి అర్థం కాలేదు. దేవుడు నాతాననే ప్రవక్తను ఉపయోగించుకున్నాడు. ఆ దినాల్లో నాతాను వచ్చి చక్కగా ఒక కథ చెప్పాడు. అది ఎవరిదో అనుకుని పాపం అయ్యగారు, ఎవడా మనుషుడు, వాడు మరణమునకు పాత్రుడు అని వెంటనే జడ్జిమెంట్ ఇచ్చేసాడు. అంతే కదా, ఎవరికైనా జడ్జిమెంట్ ఇవ్వాలంటే ముందు మనం చెక్ చేసుకోవాలి. పరాయోళ్ళకి జడ్జిమెంట్ ఇవ్వడం కాదు, నన్ను నేను చెక్ చేసుకోవాలి. ముందు నాలో లోపం లేకుండా కనపడాలి. వెంటనే నాతాను సింహపు గుండె గలవాడు. దావీదు సింహమును చంపిన వాడైతే నాతాను సింహపు గుండె గలవాడు. ఆ మనుష్యుడవు నీవే. ఆ మాట చెప్తే నాతాను శిరచ్ఛేదనం చేయబడతాడు. ఆ మాట చెప్తే కనీసం చెరసాల్లోనే వేయబడతాడు. కానీ పిరికి పందల భయపడిపోయినటువంటి వాడు. దేవుని వాక్యాన్ని చెప్పడానికి మనం ఎప్పుడు సందేహించకూడదు.
భయపడకూడదు. వారేమనుకుంటారో, వీరేమనుకుంటారో, మళ్ళా నన్ను పిలవరేమో, భయపడే వారంగా ఉండకూడదు. ధైర్యంగా దేవుని వాక్యాన్ని మనం బోధించాలి. నాతనాల్లో బోధించాడు, బాప్తిస్మిచ్చి యోహానులో బోధించాడు. తల తెగిపోయినా కానీ యోహాను సత్యాన్ని దాయలేదు గనుక బాప్తిస్మిచ్చి యోహాను. గనుక ప్రియమైన సోదరి సోదరులారా, అయితే దావీదు దైవజనుడు గనుక తన పాపానికి వచ్చి పశ్చాత్తాపడ్డాడు. దేవుని దగ్గర ఒప్పుకుంటే 12:10 ఏముందంటే, దావీదు నీవు బ్రతికినంత కాలం నీ ఇంట్లో నెమ్మది ఉండదు అని చెప్పాడు. అంతే. మీరు చూడండి, దావీదు బ్రతికినంత కాలం దావీదు ఇంట్లో నెమ్మది లేదు, ఒంట్లో నెమ్మది లేదు. 38వ కీర్తన చూసినట్లయితే, నా గాయములు దుర్వాసన గలవై శ్రమించుచున్నవి, నా ఎముకలలో స్వస్థత లేదన్నట్టు ఒంట్లో నెమ్మది లేదు. దావీదు కుమారుల్లో అదోనియా ఎలాంటి వాడు? గర్విష్టి. అబ్షలోము ఎలాంటి వాడు? హంతకుడు. దావీదు కుమారుడు. అమ్నోను ఎలాంటి వాడు? వ్యభిచారి. దావీదు చేసిన పాపం పిల్లలకు తెలుసు కనుక పిల్లల్ని ఏమి అనలేకపోయారు. అమ్నోను చెడిపోయాడు, అబ్షలోము చెడిపోయాడు, అదోనియా గర్విష్ఠైపోయాడు. పాప ఫలితం, అప్పుడే పుట్టిన బిడ్డ చనిపోయాడు. చూసారా పాప ఫలితం? పాపము వల్ల వచ్చు జీతం మరణం. ఈవేళ మనుషులకు పాపం అంటే భయం లేదు, పాపం అంటే సిగ్గు లేదు, దేవుడు అంటే భయం లేదు. దేవుని వాక్యం మనతో మాట్లాడుతుండగా దైవ భయం కలిగి జీవిస్తాం. కాబట్టి డబ్బు విషయంలో ధనాపేక్షకు దూరంగా ఉండాలి, పారిపోదాం. 2, జారత్వానికి దూరంగా పారిపోదాం. 3, కొరింథీ మొదటి పత్రిక 10వ అధ్యాయం 14వ వచనం. 10:14 కొరింథీ మొదటి పత్రిక. నా ప్రియ సహోదరులారా, కాబట్టి విగ్రహారాధనకు దూరంగా, 3వదిగా చూసినట్లయితే విగ్రహారాధనకు దూరముగా పారిపోండి. క్రైస్తవులు విగ్రహారాధన చేస్తారా? విశ్వాసులు విగ్రహారాధన చేస్తారా? ప్రియమైన సోదరి సోదరులారా, వారు రాశారు విగ్రహాల విషయం ఏం చేయాలి, ఎలా. దానికి పౌలు జవాబు ఇస్తున్నాడు, విగ్రహముల విషయమై మీరు దూరంగా పారిపోండి. మనము ఆర్ఏ టోరీ అనే దైవజనుడు ఏం చెప్పాడంటే, ఆర్ఏ టోరీ గొప్ప ప్రసంగికుడు, ఆయన గొప్ప వక్త, గొప్ప రచయిత. ఆయన ఏం చెప్పాడంటే, ఆర్ఏ టోరీ, నీవు నేను దేన్నైతే ఎక్కువగా ప్రేమిస్తామో అదే విగ్రహారాధన అన్నాడు. ఆర్ఏ టోరీ గారు చెప్పిన విషయం. ఆస్తిని ప్రేమిస్తున్నావా? బిడ్డలు ప్రేమిస్తున్నావా? ప్రభువు కంటే ఎక్కువగా భూమిని ప్రేమిస్తున్నావా? భార్యను ప్రేమిస్తున్నావా? లేక నీవు దేన్నైతే ఎక్కువ ప్రేమిస్తావో అదే పెద్ద విగ్రహం అని చెప్పాడు ఆర్ఏ టోరీ. మరి సాయంకాలం జూమ్ లో కనెక్ట్ అయిన నీవు నేను కూడా దేన్ని ఎక్కువగా ప్రేమిస్తా ఉన్నాం? యెహెజ్కేలు గ్రంథం 14వ అధ్యాయం 2-3 వచనాలు ఏమన్నంటే, అయ్యా యెహెజ్కేలు, ఈ మనుషులు ఆ విగ్రహమును తమ హృదయంలోనే ఉంచుకున్నారు. హృదయాల్లో ఉన్న విగ్రహం, గూట్లో ఉన్న విగ్రహం కాదు, సెల్ఫ్ లో ఉన్న విగ్రహం కాదు, పూజా గదిలో ఉన్న విగ్రహం కాదు. ఇశ్రాయేలీయులు అంటే దేవుని ప్రజలే కానీ వారి హృదయాల్లో విగ్రహాలు పెట్టుకుని దేవుని విసర్జించినటువంటి వారుగా ఉన్నారు. ఈవేళ కూడా క్రైస్తవ సమాజంలో కొన్ని శాఖల వారు మనుషుల్ని విగ్రహాలుగా పెట్టుకున్నవారు. ఆయన మా డాడీ అండి, ఆయన మా డాడీ అండి, ఆయన మా డాడీ అండి. తండ్రి అని ఎవరిని పిలవకన్నది యేసు ప్రభు చెప్పాడు. మరి ఏళ్ళు ఏమంటున్నారు? ఆయన మా డాడీ అండి, ఆయనే పెద్ద విగ్రహం. మనకి భూమి మీద తండ్రి ఎవరు లేరు, పరలోకమందున మా తండ్రి అని ప్రార్థన చేస్తాం కదా. ఆయన మనకు తండ్రి, యేసు క్రీస్తు ప్రభు మనకు ప్రభు అయి ఉన్నాడు. కనుక దేవుని పిల్లమైన మనము కొన్ని మిషన్ల వారు మనుషుల్ని విగ్రహాలుగా పెట్టుకుని వారి దగ్గర అరటిపండు పెట్టేవాళ్ళు కొంతమంది, అగరబత్తి వెలిగించేవారు కొంతమంది, కొవ్వొత్తులు మైనపు కడ్డీలు వెలిగించేవాళ్ళు కొంతమంది,
ఆ సేవకుల బొమ్మల దగ్గర చాలా విచారం. మరికొంతమంది మరియమ్మ యేసు ప్రభు ఫోటో పెట్టుకుని అక్కడ అగరకడ్డీలు వెలిగించి కొవ్వొత్తులు వెలిగించి అరటిపండు పెట్టి పూజ చేసేవాళ్ళు ఉన్నారు. నేను చూశాను, చెప్తున్నాను. విగ్రహారాధన చేయరాదు. నీ దేవుడు యెహోవా లేనదే, నేను తప్ప వేరొక దేవుడు నీకు ఉండకూడదు. ఒక మాట చదివి సహాయం చేస్తాను చూడండి. దేవుని వాక్యంలో మత్తయి సువార్త 10వ అధ్యాయం 25వ వచనంలో యేసు ప్రభు ఏం చెప్పుకోవడం చూడండి. మత్తయి సువార్త 10వ అధ్యాయం 25వ వచనం. శిష్యుడు తన బోధకుని వలెను దాసుడు తన యజమాని వలెను ఉండినా చాలు. చదవండి. ఇంటి యజమానునికి బయల్జెబూలని వారు పేరు పెట్టి ఉండిన ఎడల ఆ ఇంటి వారికి మరి నిశ్చయముగా ఆ పేరు పెట్టుదురు కదా. తమ్ముడు వచనం తప్పు చెప్పినట్టునే. నాకంటే ఎక్కువగా 25. థ్యాంక్ యూ తమ్ముడు. చదివింది 25 అంకులు. పర్లేదు లేదు, కొంచెం చదువు. ఇది చదువు, నేను చెప్పిన 35 చదువు. 37. తండ్రినైనను తల్లినైనను నాకంటే ఎక్కువగా ప్రేమించేవాడు నాకంటే, అంటే ప్రేమించొద్దు అని చెప్పలేదు. తండ్రిని ప్రేమించాలి, తల్లిని ప్రేమించాలి, కుటుంబస్తులను ప్రేమించాలి, కానీ ప్రభువు కంటే ఎక్కువ కాదు. ప్రభువు కంటే మనం దేన్ని ఎక్కువ ప్రేమిస్తామో మనం ఆయనకు పాత్రలు కాలేము. ప్రభువుని ప్రేమిస్తాం, మిక్కిలిగా ప్రభువుని ప్రేమిస్తాం. అప్పుడే ప్రభు యొక్క దీవెనలు మనం పొందగలం. అందుచేత డబ్బు నుంచి దూరంగా ఉందాం, జాగ్రత్తలకు దూరంగా పారిపోదాం, విగ్రహారాధనకు దూరంగా పారిపోదాం. ఆఖరిగా తిమోతికి రాసిన